ఇది స్పేస్లో రెండో వీడియో ఉంది. ఇందులో కూడా వాళ్ళు వాడిన వస్తువులన్నీ కూడా చూడండి ఎలా చూపిస్తున్నారు అవన్నీ. బట్ నిజంగా రియల్లీ గ్రేట్ అండి. చాలా బాగా అరేంజ్ చేస్తారు ఇవన్నీ కూడా. అందరూ ఎక్కడెక్కడాళ్ళు కూడా చాలామంది నిన్న హాలిడే అండి, అందుకని విపరీతంగా వచ్చారు జనం. చాలా ఎంజాయ్ చేస్తారు. చాలా బాగుందండి నిజంగా. చూడండి ప్లేసెస్ అన్నీ నాకు చేత అయినంత వరకు తీస్తానని అనుకుంటున్నాను వీడియో. అన్నీ చాలా దగ్గరగా తీస్తానండి. ఎన్ని స్పేస్లో వెళ్ళిన నమూనాలు ఇవన్నీ కూడా వాటికి సంబంధించిన నమూనాలు ఎలా ఉండాలి ఏంటి. చూడండి ఎంత ఎక్సలెంట్గా ఉందో, బాగుంది కదా. ఓకే అండి.